최애 브이로그를 보면서 평범한 하루를 시작합니다. 이따 운동 갈 거예요. 오설록에서 하는 것들을 여러 개를 사왔는데, 일단 이건 제가 먹을 티고요. 오설록에서 구입한 선물입니다. 먼저, 그리고 랑드샤는 실패할 확률이 적죠. 그리고 이거는 프리미엄 컬러. 열었는데 향기가 진짜 좋은 것 같아요. 짐 들고 올 때 이거 넣고 오느라 캐리어가 거의 터질 뻔했어요. 저는 제 거는 넣는 공간이 없어서 이렇게 따로 저희 언니가 먹어보고 맛있다는 이 밀크티를 한번 먹어보도록 하겠습니다. 진짜 맛있어. 최고예요, 진짜. 제주도에서 주문했던 오메기 떡이 왔습니다. 한번 뜯어보도록 할게요. 제줄로에서 사온 차로 제주 얼그레이로 한번 밀크티를 만들어 보도록 하겠습니다. 일단 뜨거운 물을 부어줍니다. 그리고 잘 우려나오게 이렇게 섞어줍니다. 그리고 냉장고에 보관.
많아서 남겼어요. 짠! 오늘은 주말 저녁을 건강 식단으로 마무리하려고 합니다. 저는 고기도 있습니다. 고기는 필수. 스트레칭부터 먼저 해줄게요. 지금 병원에 왔습니다. 특이한데? 짠! 오늘은 양파 장아찌를 만들어 볼 거예요. 초간단 요리라서 완전 편하게 아무 데나 먹을 수 있는 요리인 것 같아서 한번 오랜만에 요리해 보려고요. 청양고추, 양파랑 청양고추는 1대1로 준비하면 돼요. 그래서 먼저 청양해서 이렇게 잘라주고요. 그럼 이제 청양고추 준비 완료. 매워서 지금 정신이 안 차려집니다. 양파 장아찌 다 좋은데 만들 때 너무 눈이 매워요. 이거 어떻게 해야 되죠? 매워. 눈 매워. 눈이 너무 맵습니다. 양파 장아찌가 쉬운 음식이 아니었어요.
마지막 통 하나를 준비해서 여기에다가 양파랑 고추를 조금인 줄 알았는데 양이 굉장히 많아서 좀 잘라줘봐. 너무 많은데? 2.5컵. 간장 1컵. 간장 1컵. 그리고 생수를 0.5컵. 식초를 0.5컵. 그리고 설탕을 0.5컵. 그리고 혹시나 모자랄 수도 있으니까 스테비아 설탕도 얹어서 넣어줍니다. 그럼 양념이 잘 섞이게 일단 저어주도록 합니다. (2012년 4월 26일) 양파 장아찌 하고 해서 이렇게 써주면 끝! 딸기잼 준비 끝. 넣어보도록 할게요. 너무 많이 묻어. 우와. 잘 먹겠습니다. 엄청 맛있어 보여. 제가 만들었지만 어떤 맛일지 궁금합니다. 한번 먹어보도록 하겠습니다. 맛있어요. 지금 갑자기 언니가 일이 생겨서 조카를 데리러
유치원에 왔는데 오늘 또 무슨 체험 학습을 유치원에서 한다고 해서 둘째 학부모로 참여하게 됐습니다. 기억이 몰라. 여기 무슨 그림이 있게? 성인이 볼 수 있어? 뭐 있어 유준아? 토마토. 이쪽 안 붙인대. 네, 와, 네, 유준아 안 같이 지워지겠다 그림. 유준이가 그린 거. 더 붙여야 돼? 하나 더 붙이자. 자 가자. 우리도 방울토마토 어디 있지? 요건가? 뭐지? 우와. 방울토마토 나같은 거? 기억나지? 우와. 어딨어? 엄마가 좋아하는 노란 색깔 삽 들고 가네. 마지막으로요. 우리 네. 방울토마토 방울토마토 들어갈 건데 유준아 이거 유준이가 들어볼까? 방울토마토? 뭐죠? 그것도 있네. 이거? 예쁜 요거? 거 골라줘. 요거? 근데 아 이거 꽃핀. 저 오늘 유치원에서 먹었죠. 유치원에서 오늘 방울토마토도 먹었는데 방울토마토를 심는 거야 직접? 진짜 구멍을 내야지. 구멍. 봐봐 저거 봐봐 유준이 하는 거. 저렇게 구멍을 이렇게 이모랑 같이 하는 거야? 여기다 놔주고. 유준이도 잘한다. 들어갈 것 같아. 아, 유진 생각 어때? 그거 파서 이거 심자. 해줄게. 이제 넣어볼까요? 이거 검정 색깔 이거 넣어봐 만져봐 먹어볼까 이승이가. 만져보고? 만져봐. 괜찮아 나는 만져도 돼. 뭐가 있죠? 같이 넣어야지. 엄마랑 같이 손 잡아. 이순이 엄마 거는 뿌리가 아주 길다. 응, 엄마 뿌리가 손 기니까 쏙 여기다가 넣어줘. 뿌리를 자, 쏙. 넣습니다. 그렇지 잘했어. 우와 유진이가 넣었네. 볼까? 여기다가 이렇게 해서 이렇게 쭉 하고 꼽아보자. 와. 우와. 그래 시작 한번. 많이 퍼. 이순이도 잘 찍어. 비리비리비리. 를 가지고 아침을 준비합니다. 그러면은 다음은 사과. 사과도 이렇게 넣어줍니다. 요거트. 꾸덕해. 꾸덕해서 안 떨어져. 이렇게 넣어줍니다. 엄청 크다. 이거 안 씻습니다. 오, 바로 떼져요. 이렇게 바로 떼졌어. 이게 전부 내장인가 봐.
이제 내장을 제가 여기서 보이는 이 노란 게 이렇게 자르니까 뭔가 잘못된 느낌? 모래주머니가 어떤 건지 모르겠네. 이렇게 하면 입이 나온다는데 입이 어떤 건지 모르겠어. 예쁨이 이게 입인가? 완성된 전복 내장. 이게 모래주머니인지 아닌지 잘 모르겠어. 그냥 먹어도 되겠지? 이런 건 빼줄까? 이걸 봐보지. 뚜껑. 이거에 전복을 넣어주고. 이제 전복 손질이 드디어 다 끝났습니다. 그리고 껍질도 이렇게 깨끗이 다 씻어주었어요. 생수로 한 번만 더 씻어줄게요. 마늘. 하고 요거에다가 컵볼로 이렇게 놔주고 그리고 여기 다 있어. 전복이 한 10마리 왔어요. 그렇죠? 한 4마리?